స్వేచ్ఛను పొందడమే విజయమన్నారు అగ్ర కథానాయిక సమంత. సమంత ప్రధాన పాత్రలో సినిమా వచ్చి 2 ఏళ్లవుతోంది. విరామం తీసుకోవడం గురించి తాజాగా ఓ ఇంటర్వ్యూలో స్పందించారు. విరామం తీసుకున్న తర్వాత విజయానికి నిర్వచనం మారిందని అర్థమైందన్నారు. విజయానికి నిర్వచనం ఏంటంటే స్వేచ్ఛ అని వెంటనే చెబుతాను. అభివృద్ధి చెందడం, పరిణితి సాధించడం, బందీగా ఉండకపోవడమే నా దృష్టిలో స్వేచ్ఛ. అదే విజయం. 2 ఏళ్లుగా నా సినిమా విడుదల కాలేదు. ఈ విరామం సమయంలో నేను స్వేచ్ఛగా ఉన్నాను. నా చుట్టూ ఉన్నవాళ్ళు గతంతో పోలిస్తే నేను ఇప్పుడు విజయం సాధించానని భావించడం లేదు. కానీ నా దృష్టిలో నేను గతం కంటే ఎక్కువ సక్సెస్ఫుల్గా ఉన్నాను. నేను చేస్తున్న ఎన్నో పనులు నాకు ఉత్సాహాన్ని ఇస్తున్నాయి. వాటిని పూర్తి చేయడం కోసం ప్రతిరోజు ఎంతో ఆనందంగా నిద్రలేస్తున్నాను అని సమంత చెప్పారు.